共樣來自南投个消息愛來關心，專門照顧身心障礙者个麻煩細天使協會，3年前進駐到南投縣中寮鄉之後，發現當地有異多弱勢摎新住民个家庭需要關懷，所以積極成立南投縣良善社會福祉關懷協會。為著分協會永續發展，還成立社會企業，希望關懷弱勢，同時也做得𢯭手到在地个農民，為優質个農特產品尋到行銷通路。 利用送物資來時節，順續關心新住民家庭个生活情形。南投縣良善社會福祉關懷協會在中寮鄉成立服務點，當初獻來募各項物資，還過定期送分弱勢家庭。 送就愛用个物件，啊，愛彼个囡仔用啥，啊，大人用啥攏有。 好食个物件攏提來送阮食，吼，按呢就，按呢，阮就感覺按呢有，算講生活有較快活啦。 利用大家一些送的物資，然後我們過年過節也好，或是在平時的急難救助也好，我們都會親自送到他家裡去，然後讓他們的生活能夠獲得一些改善。 中寮鄉因為無工廠，當合適推廣有機無毒農業，毋過異多小農無管道好行銷，故所協會乜當初牽成立社會企業，毋單淨自家帶頭種農作物，乜希望做得同農民𢯭行銷。 啊，障礙社會企業對這中寮成立啊，最主要目的是幫這兜小農啊，這東西啊，做得賣出去，然後結合啊，這社會福利的部分，對網路啊，也係對外背該兜展售啊，透過啊，這心智障礙這群細人仔啊，幫忙啊，這兜小農啊，賣這東西，讓這小農的生活啊，做得改善。 南投縣麻煩細天使協會表示講，協會還賣了4分零地，主要係推廣食農教育，同時打幫社會企業運作，提供小農賣東西平台，恁樣消費者乜買得到安心个農產品，創造共生共榮。客家新聞李鳳琪南投報導。